마스터 건반은 컴퓨터에 있는 가상악기를 불러와서 그 가상악기로 연주를 할 수 있는 그런 건반이라 보시면 돼요. 근데 진짜 예뻐야 돼요, 뭐든지. 스페이스 LE도 제공해주네요. 오, 진짜 가벼운데? 88E인데요. 진짜 가볍습니다. 마감이 굉장히 뛰어나요. 이게 플라스틱이 아니네. 대부분 다 플라스틱이거든요. 이거 스틸이네, 스틸. 가까이서 보여드리면 미디 플러스 X8 미디 키보드 마스터 건반이고요. 모브들 보이시죠? 피치밴드, 모브, 스마트 버튼들은 다 있어요. 건반 터치감이 중요한 것 같은데 가벼운데 이게 되게 빨리 올라와요. 굉장히 빨리 올라오고 뭔가 좀 새로운 느낌인데 엄청 가벼운 느낌도 아니고 건반에 들어갔다가 나오는 이 속도가 굉장히 빨라서 엄청나게 가볍다 이런 느낌은 또 받지는 않는 것 같아요.